උඹ ඵලයන් උඹලා ගෙදර. අක්කා හිතනවද මගේ අම්මයි තාත්තයි මාව ආපහු බාරගනී කියලා? මොන වැරද්දක් කළත් දෙමව්පියෝ දරුවන්ට අහක බලන්නේ නෑ බං. මං ජීවිතේ වැරදුන ගෑණියෙක් අක්කේ. මං ආපහු ඒ ගෙදරට යන්නේ මගේ ජීවිතේ දිනලා. ඉතින් හරි නරකින් හරි. මොනවා කරත් කම නෑ මොරිස්ලාට එකතු වෙන්න නැතුව. මං හිතන්නේ මොරිස්ලාට දැනටම ආරංචිලා උඹ ඉන්නේ ඉස්පිරිතාලේ කියලා. ඌ මට මොනා කරන්නේ? ඒ වුණාට මං ඉන්න තැන් ගැන විස්තර උට දැනගන්න තියන්න එපා. මං උඹට මොන තරම්නම් කිව්වද මොරිස්ලාත් එක්ක ගනුදෙනු තියාගන්න එපා කියලා. මං උඹට ඉන්න පුළුවන් තැනක් හොයන්නම්. සල්ලි කීයක් ගියත් කමක් නෑ අක්කේ. ටික දවසක් නිදහසේ ඉන්න පුළුවන් තැනක් හොයලා දෙනවද? මං ගාව සල්ලි තියෙනවා. උඹට කොහෙන්ද සල්ලි? හරි හරි. ඒක මොකක් හරි කරගමුකෝ. උඹ දැන් මේ බත් එක්ක ආපන්. හොදන්න මොන හරි රෙදි තියෙනවනේ දීපන්, මං ගිහලා හොදලා දාන්නම්. අම්මෝ, අද නම් අම්මිට හුඟක් මහන්සි. ඒකනේ මං කිව්වේ අද අපි සෙල්ලම් නොකරමුයි කියලා. තාත්ති දැම්මට හොඳටම බනේ. ඇයි තාත්ති බනින්නේ? තාත්ති කිව්වා මට අම්මිව මහන්සි නොකර ඉන්න කියලා. ඇයි ඒ? අම්මිට අසනීප වෙච්ච ඉඳලු මාව බලන්න ආවේ නැත්තේ. කවුද? තාත්තිද එහෙම කිව්වේ? ඔව්, මම ගොඩක් දුකින් හිටියේ අම්මව බලන්න බැරි වෙච්ච එකට. අම්මි ඉක්මනටම දූ ළඟට එනවා. එතකොට අම්මි හැමදාම දූත් එක්කම ඉන්නවා. කවද්ද එන්නේ? ඉක්මනටම එනවා. අම්මි දූ බලන්න නැතුව හුඟක් දුකෙන් හිටියේ. ඔයා මගේ දුවනේ. අම්මි දුවට ගොඩාක් ආදරේනේ. එහෙනම් මට පොරොන්දු වෙන්න. මොකද්ද? මගේ අම්මි වගේ කවදාවත් අහසේ තරු අතරට යන්න නැහැ කියලා. මෙහෙන්න. මං ඔයාට පොරොන්දු වෙනවා. ඔයාව දාලා මං කවදාවත් කොහෙවත් යන්නේ නැහැ කියලා. ඒ ගුණ්ඩු මොකද මම මේ කවදාකවත් නැතු මාකරට කඩේ වහලා. යකෝ ඇඳිරි නීතිය දැම්මත් කඩේ වහන්න නැති ගෑණි. මොකද අද මේ කඩේ වහලා? ඉස්පිරිතාලේ යන්න විදියකුත් නැහැ. ලැම්බර්ට්යි ඇවිල්ලා ඉන්නේ. මට පේන විදියට මාකරට අපටත් කොලේ වහලා ගැව්වා. ගුණ්ඩුව මේ උඹ කිව්ව නේද පොලිස් රාළහා මේ මාකරට අක්කයි කතා කරගෙන හිටපු දේවල් උඹ අහගෙන හිටියා කියලා? අහගෙන නෙමෙයි මං බලාගෙන හිටියේ. මම හිටියේ අතන. මාගරට් අක්කයි රාළහාමි කතා කර කර හිටියේ මෙතන. ඉතින් මෙතන කතා කරන ඒවා අතනට ඇහෙන්නේ නෑනේ මොරිස් අයියා. කවුද දන්නේ අප පොලිස් රාළහාමි නේ? මේ ඔයිසි මහත්තයට කතා කරලා අහමුද? ඔයිසි මහත්තයට? අර පැට්ට කියන දේ හරි. මට ඔක්කොටම කලින් කියන් තෝගේ මොලේ කොහෙද තියෙන්නේ කියලා. අනේ මේ ඒකට තියෙන මොලේ ඔය මට තියෙන මොලේ ඔය එකෙකුටවත් නෑනේ. මගේ මොලේට පේන ඒවා ඔය එකෙකුටවත් පේනවද? මේ අන්න මෑන්. ආ. ලැම්බා. යකෝ මෙච්චරලා මේකේ වෙලා මෙතනට වෙලා දෙන්න තියෙන්නේ. අද කඩේ බාර යන්නේ ලැම්බා වෙන්නේ නැති. ලැම්බෝ. කොබ මාගරට අක්කා. අපි මේ තේ එකක් බොන්න කඩවල් ගාණක් පාස් කරගෙන ආවේ. අද කඩේ වහලා බං. කොබ මාගරට අක්කා. උදේ 10ට විතර ඇඳගෙන ගියා ඉස්පිරිතාලේ යනවා කියලා ලෙඩෙක් බලන්න. බලපන් දැන් 3ක් පහු වෙලා. මේ ගෑණි තාම නෑනේ. මේ ගෑණි කොහෙමක බැවුනොත් දන්නේ නෑ. මම මේ කඩේ අරගෙන විදියක් නැතුව මෙතනට වෙලා ඉන්නවා. මොරිස් අයියා මූට මේ කඩේ අරගන්න බැරුවලු ඉන්නේ. ඌ අරගන්න බැරි නම් ඕන මගුලක් කරගනි. වරපන් යන්න. මම මෙතනට එන්න කියලා කතා කරාම එයා ආවේ නෑ. මට සනීප නැති නිසා එයාට නිින්ද ගියොත් මට මහන්සි වෙයිලු. ඊයේ පෙරේදා දවස් දෙකේම ඔයාව බලන්න ඕන කියලා කරදර කළා. මං ඉතින් බොරුවට එයාට කිව්වා ඔයාට අසනීපයි කියලා. ඇයි ඔයා දුවට බොරු කියන්නේ? එයා ඔයාට ගොඩක් ආදරේ සඳුනි. පොඩ්ඩ බැරි වුණොත් එයාගේ හිත රිදෙනවා. ඒ හින්දා මං එහෙම කිව්වේ. දුවගේ අම්මා නැතුනේ මොනවා වෙලාද? එයාව හම්බෙන්න ගිහිල්ලා. ඔව්. එයා හරි බයෙන් ඉන්නේ. ඔයා දන්නවද? එයා අද මගෙන් අහනවා එයාගේ අම්මා වගේ එයාව දාලා කවදාවත් අහසේ දරුවෝ අතරට යන්නේ නෑ නේද කියලා. එයා විතරක් නෙමෙයි. බොරුවට හරි එහෙම දෙයක් ගැන හිතන්න මමත් බයයි. එච්චරටම මාව වටිනවද? ඔයා නැති ජීවිතයක් ගැන දැන් හිතන්නවත් බෑ. දැන් ඔයා අපි දෙන්නගේම ජීවිතවල කොටසක් වෙලා ඉවරයි. ඔයා හිතන්නේ වටිනාකම මට දැනෙන්නේ නෑ කියලා. උදා වෙන හැම දවසකම මං හිතෙන් ගොඩාක් සතුටු වෙනවා. ඔයා ළඟට එන්න තියෙන කාලය දවසකින් හරි අඩු වෙනවනේ කියලා. හැම කෙල්ලෙක්ටම වගේ මනමාලියක් වෙන හිනේ ඔයාටත් ඇති සඳුනි. ඒත් අපි මේ දේවල් චාමයට කරමු. මට මනමාලියක් වෙන්න ඕනේ නෑ. මට ඕනේ ඔයාට හොඳ බිරිඳක් වෙන්න. මම ඔයාගේ පැත්තෙන් අස්සම් කරන්න කියන්නේ කාටද? නාරදටද? නාරද මගේ හොඳ යාළුවෙක් තමයි. හැබැයි ඉතින් එයා මගේ හිත රිද්දුවට මං එයාගේ හිත රිද්දන්නේ නෑ කවදාවත්. හරි එක්ක දෙන්න එපා බං. අයියා වෙන්නේ උඩ කරන්න පුළුවන් 10 දෙනෙක් කරනවා. මොකද්ද බල කරපු අලු කුත්තේ වැඩේ? බය වුණා නේ? බය වුණා. මම බය වුණා. මේ බණ්ඩ මහත්තයාට නිින්ද ගියත් එම් බය වෙන්නේ නෑ. හරිද? කවුද කිව්වේ මට නිින්ද ගියා කියලා? කවුද? නෑ නෑ නෑ. නිදාගෙන හිටියේ නෑ. නිින්ද ගිහින් හිටියා. නේද බා? මට නිින්ද ගියේ නෑ. මං අර නිදාගෙන වගේ ඉඳලා මම පොඩ්ඩක් කල්පනා කර කර හිටියේ. ඔව්. කල්පනා කර කර හිටියේ මේ ගොවි පොළ කොහොමද දියුණු කරන්න කියලා. මහත්තයා මේ ළඟදී මට ගෙදරටම එන්න කියලා ඇහැව්වේ. සුවර් එකට මහන්න ඇත්තේ මොකද දවසෙන් භාගයක් නිදිය ගන්න කියලා. මේ ඔබ දැන් බණ්ඩ මහත්තයාට විහිළු කරන්න ගත්තාද? ඈ? අන්න උඹට විතරයි මගේ වටිනාකම තේරුනේ. ඔව්. ඔව් මම උඹට උදව් කරනවා. හරි හරි හරි. දැන් මොනවද මහත්තයා එන්න කියලා ඇහුවේ? මේ මහත්තයා එන්න කියලා මට කිව්වා මේ ගොවිපළ මට දියුණු කරගන්න ඕන. ඒකට බණ්ඩ මට උදව් කරන්න. ඒකට උපදෙස් දෙන්න කියලා. ආ දැන් ඒකද ඔය දැන් බණ්ඩ මහත්තයා කල්පනා කර කර හිටියේ? ඔව්. ඒක තමයි කල්පනා කරේ. මේ කොහොමද මේක අධිරයෙන් අධිර මේක දියුණු කරන්න කොහොමද කියලා කල්පනා කරේ. මොකද දැන් හෙට මහත්තයා ආපුවම මම උපදෙස් දෙන්න ඕන මහත්තයාට. ඔව්. අද හෙටම නෙමෙයි. ආන් මැනේජර් මහත්තයයි දෙන්නම ඇවිල්ලා. බණ්ඩායෝ හොයනවා හැමතැනම. මා හොයනවා? ඔය කොයි වෙලාවේද ආවේ? ඔව් දැන් මේ පැය දෙකක් විතර ඇති. ඒ හොඳ වෙලාවට මැනේජර් මහත්තයා බණ්ඩ මහත්තයා මෙතන ඇස් දෙක පියාන කල්පනා කරනවා දැක්කේ නැත්තේ. මේ ඇත්තටම මාව හෙව්වද? අපිටත් කිව්වා දැක්කොත් එන්න කියන්න කියලා වල්ලා. ආච්චි අම්මේ මොකද? අපි අම්මිව එක්කන් ගියාම ආච්චි අම්ම කොහෙද ඉන්නේ? මෙහෙ. තනියම? ඔව්. තනියම ඉන්න බය නැද්ද? කළුවරට? චූටි දුව කරුවරට බයද? ගොඩක් බය නෑ. හැබැයි ටිකක් විතර බයයි. මං කියන්නම්. අම්මිත් එක්ක ආච්චි අම්මත් එන්න අපේ ගෙදර. බලමුකෝ. ඉතින් මං ඔයාට මගේ ඇඳයි කාමරේ දෙන්නම්. එතකොට චූටි දුව කොහෙද නිදාගන්නේ? අම්මි ගාවනේ. ආච්චි අම්මයි දුවයි බරි කතාවක් වගේ. ආ ඔයාගේ. පුතේ මේ තේ එක අර පුතාට ගිහින්. ආච්චි අම්මේ ඇයි අම්මිට පුතේ කියලා කියන්නේ? එයා පුතෙක් නෙමෙයිනේ, දුවෙක් නේ. පුතේ කියලා කියන්නේ ආදරේට. එහෙනම් මටත් අද ඉඳලා පුතේ කියන්න. කියන්න. මහත්තයා මං හිතුවා අදත් ගිහලා එයි කියලා නේ. මං හිතුවේ නම් එහෙම තමයි. බීලා ප්‍රශ්න විසඳන්න බෑ කියලා මං හොඳටම දන්නවා. ඔව් බොරු වැඩ මහත්තයා. ප්‍රශ්න වලට උත්තර හොයන්න ඕන සිහි බුද්ධි. අසිහියෙන් නෙමෙයි. අනේ මන්ද මිනිස්සු මේව කොහොම බොනවද කියලා. මහත්තයා කියන මං ජීවිතේට බීලා නෑ. ඔව්. අමතක කරන්න බැරි අමිහිරි අතීතයක් අමතක කරන්න හිතාගෙන තමයි මං ඒ දේ කරේ. හරියට හරි මහත්තයා. ඒ කෙල්ල ආව ගියා. අපි මේ මැත්තේ නැහෙන්න ඕනේ. ඒ කෙල්ල ආවේ හිස් අතින් වුණාට ගියේ හොඟක් දේවල් අරන්. මහත්තයා සල්ලි තරන් ගියා.